from around the world plus Thai and we have the Thai press too เมื่อกี้ที่ถามคุณพอมว่ารู้สึกยังไงกับวันที่รอคอยมานานกับโปรเจกต์หนังเรื่องนี้ครับที่ได้มาถึงทุกวันนี้ครับผมภูมิใจมากนะครับที่หนังแรกที่เกี่ยวกับเรื่องถ้ำหลวงเนี่ยเป็นหนังไทยแล้วก็มันเป็นหนังไทยที่มาร่วมงานกับพวกคนต่างชาติด้วยซ้ำก็มีคนนักดำน้ำเช่นมีจิมมอนนี่ไม่รู้ว่าดาราของเราอยู่ไหนอยู่ตรงนั้นครับแต่ว่าเดี๋ยวอีกแป๊บนึงจะชวนเขาขึ้นมาครับแล้วก็มันมีทั้งเหมือนกับมันเป็น the whole world coming together ครับมันเป็นเรื่องเกี่ยวกับ unity ของโลกเราครับอยากถามคุณพงษ์ว่าแรงบันดาลใจในการสร้างหนังเรื่องนี้ครับมาจากไหนครับคือตอนแรกผมก็ดูข่าวเหมือนเพื่อนคนครับดูข่าวที่จริงแล้วผมอยู่เมืองนอกตอนนั้นแล้วก็ดูข่าวในโทรทัศน์แล้วก็รู้สึกว่าเหตุการณ์นี้มันเกิดขึ้นในบ้านเรามันจำเป็นที่จะต้องสร้างเป็นหนังแน่นอนเพราะมันเป็นมิราเคิลจริงๆที่13ชีวิตนี้รอดครับSending their support and encouragement. So that was part of your inspiration. Yeah, right. I mean, I wanted to make a film about the volunteer spirit of the rescue. You know, I wanted to show how the whole world came together at Tumblr in the summer of 2018, and that this remarkable mission was a success. And you know, and really, this is a celebration of that success, of the successful mission. That is true. There's so much heart behind it. Can you tell us a little about the film itself?You know, I wanted to concentrate on the unsung heroes of this story. So we have everything from the local farmers who are involved in, you know, the fields were flooded during the ordeal to help drain the water from the cave, to people who came from across the planet to help, like the divers who came from England and other places. So really, it's a coming together of the whole world in this story. And I think also this is it shows that against all odds, they really managed to create a miracle.เมื่อกี้ที่ถามคุณทอมนะครับก็คือว่าให้พูดถึงหนังเรื่องนี้นะครับแล้วก็อย่างที่คุณทอมบอกว่าคือเป็นการที่มันมีเรื่องราวเยอะเลยสำหรับเหตุการณ์ครั้งนี้ใช่ไหมครับ Unsung Heroes ครับ Unsung Heroes คือแม้ว่าจะเป็นคนรอบข้างแม้ว่าจะเป็นคนที่อยู่ในชุมชนใช่ไหมครับแล้วก็ทุกคนที่เกี่ยวข้องแล้วก็เป็นเขาเรียกว่าเป็นมิราเคิลที่สามารถเอาทุกคนจากทั่วโลกรวมถึงคนเองคนไทยมาช่วยกันโอเคถึงเวลาแล้วครับครับเดี๋ยวเราเชิญนะครับขอเชิญจิมวอร์นี่ขึ้นมาบนเวทีนะครับชาวเบลเยียมเป็นนักดำน้ำถ้ำหลวงตัวจริงนะครับและขอแนะนำผู้ใหญ่ตั้นคุณนพดลนิยมขาครับผู้ผลิตท่อน้ำเทอร์โบเจ็ตผู้ภัยถ้ำหลวงด้วยครับสวัสดีครับสวัสดีครับ Hello Jim Hello So can you tell us about your experience becauseYou were in the situation itself, and now you're also in a movie. Yes, a surreal experience, both the rescue and the movie. I never expected to end up in Thailand initially with the rescue. I closely followed it like everyone else in the world. And it's not until I saw that there was some friends of mine that ended up going. And I ended up arriving in Thailand.Start of the recovery operation, it was a very emotional experience. And then coming back home, all the attention and all the media from all over the world was very overwhelming and quite trying for us because we're not used to being in the limelight. We're all volunteers and you know passionate about our diving, but it's not our job. So.It was very overwhelming, and lucky enough, early on, Tom approached me, wanting to find out if the story was viable for a movie, and it felt very comfortable from the start, and I feel privileged to have been able to work with Tom to tell this amazing story, and I hope everyone in the audience tonight enjoys the film and gets to see through my eyes.คุณจิมก็เป็นหนึ่งในส่วนที่ให้แรงบันดาลใจผมใช่ไหมครับคือคุณจิมเองเขาเป็นคนที่ลากโค้ชออกมาจากถ้ำนะครับผมก็เลยรู้สึกว่าเขาเป็นคนสำคัญในทีมนั้นแล้วก็เขาก็มีการดีเทลจบลึกไปถึงเราเด็กออกมายังไงมาได้ผมมาจากจิมเข
ครับคุณพี่เดี๋ยวขอแปลแค่สั้นๆนะครับคุณจิมเขาบอกว่าเขาไม่ได้คิดว่าเหตุการณ์จะพาเขามาในเมืองไทยนะครับแล้วก็สำหรับพวกอาสาสมัครที่เป็นวอร์เนเทียเขาก็ไม่ได้ชินในการที่รับความสนใจจากสื่อแต่ว่าเขามาด้วยใจจริงๆนะเขาก็ดีใจที่ได้มาร่วมงานในครั้งนี้สมัครหนังเรื่องนี้ครับผู้ใหญ่ตั้นครับมีอะไรจะพูดถึงโปรเจกต์เรื่องนี้ไหมครับขอบคุณทุกคนนะครับผมอยู่บ้านแหลมเพชรบุรีคุณขอบคุณคุณทองคุณกะทิมากมายนะครับอุตส่าห์มาเรื่องคนบ้านนอกห้องนามาช่วยเด็กๆแล้วมันยากลำบากสุดๆนะครับสวัสดีครับขอบคุณมากครับคุณบอมมีอะไรเพิ่มไหมครับตอนเจอผู้ใหญ่ผมก็รู้แล้วว่าหานักแสดงไม่ได้เลยเพราะว่าบุคลิกของผู้ใหญ่เองอ่ะเล่นได้ดีก็คือผมก็เลยบอกว่าผู้ใหญ่เล่นเองแล้วกันเขาเล่นได้เก่งด้วยครับต้องไปดูในหนังครับโอเคครับอีกสักครู่จะได้ดูหนังนะครับโอเคเดี๋ยวเราเรียกนักแสดงอื่นขึ้นมานะครับมีอาสาสมัครอีกคนหนึ่งด้วยนะครับที่มีคาเมโอก็คือคุณมิโกพาซิ Cave Diver from Finland I'd like to invite him appear on stage Mikko Pasi along with the rest of the people behind this movie the other actors and the producer we have คุณ Katie Gross ครับเป็นโปรดิวเซอร์นะครับผมขอเชิญขึ้นมาบนเวทีครับรวมถึงอันหนึ่งนิรุธสิริจันยาครับมีคุณปอยตรีชดาครับไมค์พ่อชวนาสายครับแม็กกี้อัพลานะครับคุณแม่จำปาแสงพงครับคุณออเลเดียดีบุตรครับท่านจะอยู่กันบริเวณนี้เดี๋ยวกี้ที่เรียนเชิญทีเดียวเลยนะคะนักแสดงของเรานะคะมาอยู่ใกล้ๆกันหน่อยเพราะเดี๋ยวเราจะถ่ายรูปร่วมกันนะคะโอเคจำไว้ท่านนี้หน่อยก็ได้ค่ะอันหนึ่งค่ะกี้รู้สึกบารอนส์ฟรอมเมอร์รี่พี่ไมค์ได้ครับอันนี้ครับพี่ไมค์คุณครับ
ที่ไม่ใช่ครับขอบคุณทุกท่านเลยครับที่มาชมภาพยนตร์เรื่องนี้แล้วก็ anticipate ของภาพยนตร์เรื่องนี้นะครับสนุกครับผมเล่นเป็นใครเหรอครับบอกไปได้ครับเพราะว่าเดี๋ยวคุณนิรุตจะโกรธเอานะครับก็เลยต้องอุบไว้ก่อนเดี๋ยวดูกันในภาพยนตร์นะครับเชิญครับขอบคุณครับไปก็ครับเดี๋ยวมันจะทำท่านี้นิดแป๊บนึงนะครับIntro yourself. วันนี้ไปแล้วค่ะเรียบร้อยภาษาไทยใช่ไหมโอเคโอเคฮัลโหลสวัสดีครับผมชื่อฟิลิปนะครับผมดีใจมากๆที่มีโอกาสมาเล่นดังนี้ขอบคุณทอมและก็ทุกคนที่จัดThe Warren Film ชื่อนั้นผมอยู่ที่อังกฤษและก็ผมรู้เพื่อนเพื่อนทุกคนจริงๆคนอังกฤษทุกคนดูเขาและก็ serious มากๆที่เขาเด็กๆอยู่ที่นนท์ชมาเอาและก็จริงๆที่น่าจะให้เขาออกไม่ได้ชมาทุกคนเสียใจมากๆและก็ผมเพราะว่าผมเคยอยู่เมืองไทยรู้สึกมากมากเหมือนกัน so สุดท้ายให้เขาออกใช่ไหมผมคิดว่านี่เป็น the best feel good story of last year so แล้วก็ผมภูมิใจมากมากที่มีโอกาสถ่ายหนังนี้ so thank you ขอบคุณมากครับโอเคจะแนะนำคอมโพเซอร์ผมนะทำดนตรีของหนังนะครับอลิเวียมาจากฝรั่งเศสนะครับก็เสร็จPlease say a few words, please, all of you. Yes, somebody count. I'm very happy and thankful to Tom to trust me on this picture, which was a hard movie to score because there was a lot of music in it. And we knew that we wanted some orchestral music, also some traditional music from the north, from Mana music. So I was very helpful. I was very lucky to work with Joe Cummings from Mana somewhere, who contracted some amazing musicians from Mana. And also there was a lot of electronics, and the music conveys a lot of, hopefully, emotions and suspense and thrill. I hope you'll enjoy it. Thank you very much. Thank you. Thank you all here. ยัดเราลุยเลยดีกว่าขอลูกปลูกพาสและครูเลยดีกว่านะคะโอเคเด็กๆครับแล้วขอแถวหน้าเลยครับนั่งก่อนนะที่เล่นเป็นน้องๆหมูป่านะครับแล้วก็โค้ชด้วยนะครับคุณเบสเอกวัฒน์นะครับนั่งข้างล่างกันเลยครับนั่งข้างหน้าเลยฮะนะนั่งด้านหน้าโอเคตอนนี้ก็เชื่อว่าทุกคนก็อยากดูนะครับเดี๋ยวเรามาโค้ชของเรานะคะโค้ชไม่ต้องนั่งลูกโค้ชไม่ต้องนั่งขอเป็น2แถวนะครับThis is a photo op, so we're going to have the press take a photo of everyone on stage, everyone who's involved. Yep. The